హాయ్ అండి, ఇవాళ మీ అందరి కోసం ఒక మంచి వీడియోనైతే తీసుకొచ్చిన. నా షూట్ కంప్లీట్ చేసుకుని ఇట్లా ఇంటికి వెళ్లే దారిలో ఈ బొమ్మలు కనిపించాయి. అండ్ ఇది వచ్చేసి నాగోల్లో పిల్లర్ నంబర్ C822 దగ్గర ఉన్నాయి. ఇక్కడ ఎంతో అందమైన బొమ్మల్ని చూడొచ్చండి. నాకైతే ఇలాంటి బొమ్మలతో ఇల్లంతా డెకరేట్ చేసుకోవడం అంటే మస్తు ఇష్టం. మరి నాలాగా మీకు కూడా ఇలాంటి పిచ్చి ఉంటే ఒక లైక్ కొట్టి కామెంట్ చేయండి. ఇక్కడ చాలా రకాల బొమ్మలు అయితే చూడొచ్చు. అండ్ ప్రతి బొమ్మ కూడా సూపర్గా ఉంది. ఇక్కడ క్యూట్ గర్ల్స్ బొమ్మలు, కపుల్స్ బొమ్మలు, రాధాకృష్ణ, బుద్ధుడు, సరస్వతిదేవి, అండ్ వాల్కి వేసుకునే ఫ్రేమ్స్లో కూడా రాధాకృష్ణ, గణపతి, ఇలా ఎన్నో రకాల ఐటమ్స్, ఒకటి కాదు రెండు కాదండి, చాలా వెరైటీస్ ఆఫ్ ఐడల్స్ అయితే మనం ఇక్కడ చూడొచ్చు. మరి లేట్ చేయకుండా మీకు కూడా నాలాగా ఇలాంటి బొమ్మలు ఇష్టం ఉంటే త్వరగా అక్కడికి వెళ్ళి కొనుక్కోండి. థ్యాంక్ యూ, బాయ్ బాయ్.